근데 앞머리 내리는 거 포기 못하죠. 네. 앞머리도 숱이 애매하긴 해요. 성격 달라가지고. 네, 눈이 이쁘거든요, 굉장히. 차라리 저는 숱을 지금보다 조금만 더 많이 해서 아예 부각을 시키거나 아니면 넘기시는 게 전 나을 것 같아요. 둘 중에 하나. 눈은 좀 부각시킬 수 있게 장점을 좀 돋보이는 걸로 해드리면 좋을 것 같거든요.